145 งัวท้อง 8 เดือน โอ้ ให้ 30,000 เรื่องพ่อใหญ่แล้วสิเอาเท่าไหร่นะครับ 30,000 เดี๋ยวสิให้เบิ่งถ่ายนะครับ เบิ่งบรรยากาศการซื้อขายนำจักหน่อย ข้อยก็บ่ได้แซง เอา 300 ไป พี่น้อง เดี๋ยวสิให้เบิ่งถ่ายเด้อ เบิ่งบรรยากาศการซื้อขายก่อน มา ถ่ายกันอยู่ 200 เนี่ย จบแล้วพี่น้อง มาบ่ล่ะพ่อค้า พ่อค้าเสือกบ่ทันมา จบแล้ว 30,300 ไหนเบิ่งถ่าย ถ่าย เดี๋ยวไอ้อันนั้นนี่คนซื้อยังไงก็รับผิดชอบเองเลยบ่ ยังคนซื้อยังเก็บไว้ เก็บไว้ง่ายๆนะผม นับเบิ่งเลย นับเบิ่ง นี่ 300 ไป มันเลยสิเข้าก่อน มันหน่อยสิแล้ว นับเบิ่งเลย นับเบิ่ง บรรยากาศซื้อขายพี่น้อง โอ้ย งานให้ทำสิได้มา เบิ่งลอยเบิ่งแน่น่ะ นี่สิ เพื่อสิได้งัวตัวหนึ่ง แม่ หนาแล้ววะ ไม่ได้แบ่งร้อย โอ้ย เก็บหอมรอมริบเนาะ แม่นได้เนี่ย เอาไปพุ่น ไปยาย เจ้าก็เอาไปซื้อน่ะ ไปซื้อเอามาไปเปลี่ยน พ่อค้าบ่ทันมา พ่อค้าเสือกกัน 30,300 ท้อง 8 เดือน โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีแล้วตัวนี้ เดี๋ยวเบิ่งถ่ายก่อน นี่ ให้ถ่ายมันสิ มันบ่ให้เบิ่งพี่น้อง เอาประมาณนี้ก่อน แต่บ่ปานใดดอก ให้เช่า 15,500 เท่าไหร่ 137 38 งัวผู้นะครับ มีการซื้อขายกันนะครับ งัวผู้ นี่ขายแล้วขายไป 15,500 ส่วนงัวอ้วนนี่เงียบครับ เวียดนามบ่เข้าเงียบนะครับนะ งัวผู้นะ มีการซื้อขายนะครับ งัวผู้ ตอนนี้ผมถ่ายนี่ประมาณบ่ายโมงครับ เพราะแดด แดดเอียดนะ แม่ค้าแม่ขายเพิ่นก็ขายน้ำนะครับนะ นี่ ตรงนี้กางร่ม เอาไปพี่น้อง นี่ ท่านว่างัวผู้ได้ซื้อขายนะครับ เนี่ยผู้ใหญ่น่ะสันบ่ฮู้เขาให้เท่าใด แต่เพิ่นก็ฮ้องไว้ 30 กว่า สำหรับตัวซ้ายมือ 35 24,500 300 โล โลละ 70 อ้าว เบิ่งเล่ไว้ เบิ่งเล่ไว้ก็เลยมาเบิ่งก่อน มันสิ เบิ่งเล่ไปตัวหนึ่ง ฮะ เบิ่งเล่ไปตัวหนึ่งอยู่บ้าน อ๋อ ไปวนเขา 2 มื้อแล้ว เขาฮ้องจักบาท เขาพ่นว่าแต่สิได้ฮู้ซื้อเป็นซื้อได้นะ ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวพุ่นจ่อยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจ่อยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันให้พี่น้องได้รู้ราคานะ นี่มีเนื้อเนี่ยตัวนี้พอซื้ออยู่ 24,500 เล่ เล่ได้ 22 สูงเท่าไหร่นี่ 135 อุ้ย เดี๋ยวเบิ่งเนื้อก่อน นั่นแหละเนื้อ 22 นี่ 22,000 นี่ผมถ่าย โอ้ หลายตัว เป็น 10 20 ครับ แต่ละนัดครับ บางทีก็บ่ได้ลงพี่น้องนะ เก็บข้อมูลไว้นะครับ เนี่ย เอาเบิ่งถ่ายให้แน่พี่น้อง โอ้ หลอด 5,000 เขาให้ 24,000 เลยตัวนี้ เดี๋ยวเบิ่งถ่ายให้เนื้อหลาย เนื้อ อ่ะ เดี๋ยวจะขึ้นเป็นตัวหนังสือให้เด้อพี่น้องเด้อ เดี๋ยวไปหาให้ชมอีกตัวหนึ่ง ให้เบิ่งจักหกตัว แม่มันให้ 125 ก็ประมาณนั้นล่ะ สิบอกว่าหลายบ่ได้ แต่ว่าสำหรับแม่นี่เลย บ่ต้องว่า ลูกตัวหนึ่งสองตัวนี่แหล้วข่อย ลูกแรกครับ ลูกผู้ ลูกผู้ครับ นิโก จักเดือนแล้วมันมีเขาไม่ ลูกมันนี่ นิโกกระโดน นิโก บางตัวเป็นควาย ไอ้ควายสีน้อยๆ นี่ซ้ำนี่เป็นปีเลยเด้ ครับ แม่น มันจะเบิ่งเขา เออ มันแล้วแต่หมากน้อยหมากใหญ่ แม่มันขึ้น แม่มันก็บ่ยาวปานใดเนาะ นี่ มันเป็น แม่ลูก ไอ้ลูกใหม่มันก็บ่ทันอ่างปานใด ถ้าได้อีกลูกนึงก็สิอ่างกว่านี้ ใช่